내가 신라 주소에서 회장자리 내려온 만큼 그렇게 큰 죄야. 당신과 셀이 우리 가족을 위해서 기권한 거야. 제발 그 이 좀 다물어. 조만간 골든캐슬로 돌아갈 것 같아. 미스터고도 같이 가자. 어? 나야 손도가야. 둘 중 하나만 선택해. 무슨 재밌는 일 있어요? 회장님이 프로포즈 때문에 고민이 많으신 모양입니다. 500명 정도 될 것 같은데. 500명이요? 광숙 씨가 내 옆에 있다는 걸 공식적으로 세상 사람들한테 다 자랑하고 싶어요.